बाजार हमारा मच्छी का शॉप है। ये जिद्दे चिंगड़ी आया हुआ है। বললাম 80 টাকাই দে না বাড়া হজম হবে না ওইটা হজম হচ্ছে এইটা মাথা হজম হবে না একটা মাথা মানে বলছি 80 টাকা কটা 4-5টা দাও 4-5টা 80 টাকা তো ভালো হবে কটা দিয়ে কিনতে পারবো না भाई के बाद